สบายดีพี่น้อง สบายดียามเช้าเนาะ สบายดีเบิดสู่คู่สู่คน พ้อกันยามเช้า พ้อกันยามเช้าเนาะ มาเบิ่งโครงแท็งก์น้ำก่อน เบิ่งโครงแท็งก์น้ำ ช่างมันก็เริ่มขึ้นแท็งก์แล้ว เดือนอยู่ไสเลยพี่ อยู่ไสเลย เดือนพี่น้องเอ้ย ขึ้นโครงแล้วเด้อ นี่ แท็งก์น้ำเฮา เสียงวาวก็ได้ ว่าวาวก็ได้นี่ วาวผู้ใดเด้ บ่เห็นซ้ำ เพราะว่าดังอยู่ไกล เพราะว่ามันอยู่ในเทิงนี่ นี่ วาว เหล็กใหญ่ไปหน่อย ดึงขึ้นไป ขึ้นไปแล้ว มันก็เชื่อมต่อกันเป็นตะข่ายใหญ่ เหล็กใหญ่ๆ เลย เหล็ก 9 คูณ 9 นะ สูงเติบ มันก็ว่าเอาปล่อยไว้แต่เมื่อคืนนี่พี่น้องเอ้ย พวกลอยลมอยู่ เงียบกริบ แต่ว่าลมบนยังมี มันมีสองอันมาปล่อยแข่งกันดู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 อยู่ ตามมานั่นพี่น้องเอ้ย เพราะว่าเฮาสิมาว่ามีเรื่องมาเว้าให้ฟังเนาะ เอาเรื่องมาเว้าให้ฟัง เรื่องเกี่ยวกับงัว งัวที่เฒ่าแม่ขายไปหั้นแหละ บางคนเพิ่นก็ว่า เป็นหยังต้องขายมันหั้นนะ เป็นหยังต้องขายมัน ทั้งๆ ที่ฮู้ว่าขายแล้วเขาเอาไปฆ่า ก็ตามจริงนะพี่น้อง สิ่งที่เขาเลี้ยงกันแถวบ้านเฮากะ เขาก็เลี้ยงเพื่อขาย เพื่อขาย ก็คล้ายๆ กับฟาร์มหมูแหละ เลี้ยงเขาเจ้า พอฮอดยามขายเขาก็ขาย เพราะว่าถ้าเฮาบ่ขาย เฮาก็เลี้ยงมันบ่ไหว มันหลายโตนะ เลี้ยงมันออกแม่แพร่ลูกออกมา แพร่พันธุ์ออกมา เฮาก็จำเป็นต้องขายเนาะ ขายแล้วเขาสิเอาไปเฮ็ดแนวใดก็อย่าเขา แต่ว่าเฮาขายอยู่แหละ มันเป็นธรรมดาของเฮาแนวนี้ ผู้ใดที่อันนั้น ลิตนมันกะขอโทษนำเนาะ แต่ว่าเฮากะลิตนมันคือกัน แต่ว่ามันจำเป็นเด้ มันหลาย เฮาก็ต้องขายออกไปนำ คืองัวอันเถิกตัวนี้กะ เพิ่นสิเอาไปอัน เฮ็ดหยัง ไปเฮ็ดงานแต่งของลูกละบ่าว คือสิมาฮอดอีกบ่กี่วันนี่นะ 3-4 วันนี่ ก็ได้เว้ากันไว้อิหยังเรียบร้อยแล้ว เพิ่นก็ เฮาก็จำเป็นเนาะ อยากให้เข้าใจว่า บ้านเฮามันเป็นแนวนี้ บ้านเฮามันเป็นแนวนี้ เลี้ยงบ่ฮอดยามขายแล้วก็ขาย เพื่อว่าเงินก็เอามาจุนเจือครอบครัว พอได้ใช้ได้จ่าย ก็เป็นแบบนี้เบิดหั้นแหละ แถวหมู่บ้านเฮา เขาเลี้ยงงัวเลี้ยงควายเลี้ยงหยังก็ตาม เขาต้องขายอยู่แล้ว แนวมันน่ะ ขาย คันเฮาบ่ขายสิเฮ็ดแนวใด เฮาสิไปเลี้ยงมันไหวบ่เนาะ งัว 20 โต 30 โต สมมุติว่า อันบ่ขายจักเทื่อหั้นนะ เลี้ยงแล้วมันหลายขึ้นนับปีนับปีน่ะ มันบ่ได้ มันบ่ได้ สถานที่เฮามันก็น้อย ก็จำเป็นต้องขายแหละ เฮ็ดแนวใด มันจำเป็น เลี้ยงไว้ก็แล้วจะเมื่อย เจ้าของก็เมื่อยเอง อันใดพอได้แล้วก็ได้ ก็เฮ็ดไป ขายไป ไอ้เนาะ ได้หลายก็ได้ เพราะว่าเรื่องนี้ก็ เฮาลงคลิปไปวานนี่ก็มีแม่เพิ่นว่าอยากไถ่ชีวิตมันคืน แต่ว่าเฮาเฮ็ดบ่ได้ เพราะว่าเฮาได้ตกลงกับอันน้าบ่าวไปแล้ว เพราะว่าเขาเจ้าก็จ่ายอิหยังเรียบร้อยแล้วเด้ จ่ายเงินแล้วเรียบร้อยแล้ว แล้วก็งานกันอันด่วนๆ ในอีก 3-4 มื้อนี่ เพราะว่าการสิหางัวมาแทนมันหายาก ได้แล้วก็จำเป็นเลยตกลงกันว่า เออ โอเค ได้แล้ว เพิ่นว่า นั่นแหละ แต่ละหม่องมันก็เป็นแบบนี้แหละ บ้านนอกบ้านนาเฮาพี่น้องเอ้ย เลี้ยงงัวเพื่อขาย เลี้ยงงัวเพื่อขาย ได้ราคาแหน่ก็ขาย แต่สิว่าเขาสิเอาไปเฮ็ดใดๆ เฮาก็บ่ฮู้จักดอกว่านะ แต่ว่าคันเขาซื้อไปงานดอง เขาก็ต้องเอาไปล้มอยู่แล้ว แนวมันจั่งซั้น มันก็เลือกบ่ได้เนาะ คันว่าสิบ่เลี้ยงก็พ่อแม่พาเลี้ยง พ่อแม่พาเลี้ยง พ่อปู่ย่าตายายพาเลี้ยงมา ก็จำเป็นต้องเลี้ยง เลี้ยงนั่นนี่แหละ เวลามันจำเป็นมา เฮาก็พอได้ขาย ได้ใช้ ได้จ่ายไป ประมาณนั้น ของบ้านเฮามันบ่มีหยังเฮ็ด ก็อยากให้เข้าใจว่าบ้านเฮามันบ่มีหยังเฮ็ด มันบ่มีงาน บ่มีหยัง บ่มีหยังเลย คันจำเป็นอีหลีก็พอได้ขายงัวนี่แหละ พอได้ใช้นั่นนี่ จุนเจือครอบครัวหั้นนะ มันเป็นแนวนั้นนะ อยากให้เข้าใจเนาะ สำหรับผู้ที่ว่า อัน สงสาร สงสาร แต่ว่ามันเลือกบ่ได้ เฮาก็ได้ มันเลือกบ่ได้ จำเป็นต้องขาย มันเลี้ยงบ่ไหวพี่น้องเอ้ย มันเลี้ยงบ่ไหวอีหลี คืองัวตัวนี้ก็ หนึ่งก็มันกินเชือก เชือกที่ผูกมันก็กิน กินจนบ่เหลือนะ จนได้ผูกโซ่ เชือกซื้อมาเท่าใดก็บ่ยัง เบิด กินจนเขี้ยวจนบ่ยังหยังเลย กินอีหลีหลอเนี่ย ก็เลยจำเป็นว่าขายก็ขาย นั่นแหละ บ้านเฮามันก็ต่างจาก ส่วนหลายพี่น้องที่อยู่ในเมืองอาจจะบ่เห็นดอกแบบนี้ ส่วนหลายก็ คันว่ากินมันก็จะเป็นซี้นมาที่ว่าเขาล้มแล้วมาจากโรงฆ่าสัตว์เนาะ แต่ว่าบ้านเฮามันก็จะเป็นแนวนี้แหละ ไปเอาซื้อไปล้มเองเลย ซื้อไปล้มเอง ก็ตามนั่นแหละพี่น้อง มันเลือกบ่ได้เด้อ ขอโทษนำหลายๆ เนาะ ขอโทษนำทุกคนนั่นแหละที่ว่า สงสารตัวตนมัน แต่ก็เฮาก็เลือกบ่ได้ จำเป็นต้องเฮ็ดแบบนี้ มันเต็มคอกแล้วงัวก็ได้ เลี้ยงงัวเนาะ เลี้ยงงัวเพื่อทำเป็นสินค้า เพื่อขายพอได้ใช้ นั่นแหละ มาเบิ่งข้าวโพดด้วยนะ กำลัง ต้นน้อยเนี่ยมันได้ดึง ต้นน้อยเนี่ยได้เอาออกถิ่ม มันใหญ่บ่ทันหมู่ บ่ทันหมู่แท้แนวนี้ มันบ่ทันหมู่แล้วมันก็อันนั้น ลัง แล้วก็ดูดอาหารหมู่ เฮ็ดให้หมู่ลังนำ นั่นแหละ วิถีชีวิตบ้านเฮามันบ่คือกันพี่น้องเอ้ย ในเมืองกับอันบ้านนอกเนาะ มันก็ต่างกัน การใช้ชีวิตก็ต่างกัน คือในเมืองข้อยมีงานเฮ็ด มีเวียกเฮ็ด มีงานทำแหละ มันจะบ่มีแบบนี้ดอก ส่วนหลายคันอยากกินก็ไปอันโรงฆ่าสัตว์ หรือว่าโรงที่เขาเชือดเรียบร้อยแล้วนะ มันจะบ่เห็นแบบนี้ เห็นแต่เป็นซี้นออกมาแหละ มันก็บ่ได้คิดหยัง แต่ว่าคันเห็นแบบนี้ก็คิดแหน่แหละ คิดก็อยากให้เข้าใจเนาะ บ้านเฮามันเป็นอันนี้ วิถีชีวิตแนวนี้ จำเป็น นั่นแหละ จำเป็น เฮ็ดแนวใดได้ โอ้ พี่น้องเอ้ย เย็นคักเลยเด้ อากาศเย็นเจี๊ยบเลย เย็นสบาย ผู้ใดมักอากาศแบบนี้ก็คอมเมนต์มาพี่น้อง อากาศบริสุทธิ์อีหลี ได้หายใจแบบ โอ้ย สบายสบาย น้ำหมอกค้างตามต้นข้าวโพด เดี๋ยวจะให้เบิ่ง โอ้ มันน้ำหมอกตกแฮงเนาะ ค้างตามต้นข้าวโพดติ เนาะ แต่ละเนี่ยเป็นต้นน้อยๆ ต้นน้อยๆ บัดนี้บ่ผ่าน บ่รอด สา แบบนี้ก็บ่รอด บ่ใหญ่จักเทื่อ บ่ฮู้ว่าช่างสิมาบ่มื้อนี้ อาจจะไปเทพื้นคอกงัวให้เขาเจ้า ผักสลัดก็เริ่มกินบ่ไหวแล้วพี่น้อง เก็บไปได้ก็บ่เบิด ผักบัวก็พอได้กินอยู่ นี่หมากถั่วเฮาก็เป็นผีเอาหรือจั่งใด ใกล้สิออกหมากแล้วนี่ หมากถั่วพุ่ม หากให้เอาอันข้างมาสักว่าซั่น สักแล้วเป็นหมากถั่วพุ่ม โอ้ย เจ๊งแล้วนี่ บ่มีประโยชน์หยังเลย ขอบคุณเด้อพี่น้อง ขอบคุณเบิดสุขุสุคนที่ว่าเข้ามาติดตามรับชม ขอบคุณทุกๆกำลังใจเนาะ ทุกๆกำลังใจ ทุกๆคอมเมนต์ แม่จูดขยะอะไรนะ